영하 50도의 나라에서 고기를 보관하는 방법. 남자는 러시아 사하공화국에서 살고 있습니다. 이곳은 세계에서 가장 추운 나라로 영하 70도까지도 내려간 적이 있을 정도라고 하는데요. 이렇게 추운 곳에서 고기를 보관하기 위해서는 어떻게 해야 할까요? 남자는 커다란 고기 하나를 가지고 소분을 하기 위해 자르고 있는데요. 그 커다랬던 고기는 잘게 조각나고 냉장고가 아닌 각각 하얀 천과 통에 담기는데요. 그 후 남자는 밖으로 나가 커다란 얼음 5덩이로 박스 모양으로 만들어주는데, 접착제나 테이프도 필요 없이 눈을 이용해서 꼼꼼히 얼음들을 이어붙여줍니다. 그리고는 그 안에 소분해 놓은 고기를 쏟아부어주는데요. 뚜껑도 만들어 닫아주면 너무나 쉽게 천연 냉동고가 만들어집니다. 냉장고 살 필요 없는 거 너무 부럽다.